మహిళ ఇక నిదుర నుంచి మేలుకో, తరతరాల నీ దుస్థితి తెలుసుకో. చలో ముందుకు భయాలెందుకు, శక్తి చూపి సాగు ముందుకు. ప్రతికూల పరిస్థితులు ఎదురవుతే పిరికి వాళ్ళలా ఆలోచిస్తూ దిగాలు పడిపోవడం మానవ సహజం. అయితే ఇదే సమయంలో సమస్యలు ఎదురయ్యే కొద్దీ పోరాట స్ఫూర్తితో ముందుకు సాగుతూ అందరికీ ఆదర్శంగా నిలిచే వ్యక్తులు ఎందరో ఉన్నారు. నిత్యం సమస్యలతో సతమతమయ్యే పేద మధ్యతరగతి మహిళలు ఈ పురుషాధిక్య సమాజంలో వరకట్న వేధింపులకు, గృహహింసకు గురవుతున్న సంగతి అందరికీ విదితమే. ఈ నేపథ్యంలో సమస్యల సుడిగుండంలో చిక్కుకున్న ఓ పేద మహిళ తాగుడుకు బానిసైన భర్త కుటుంబాన్ని వదిలేసి ఎటో వెళ్ళిపోయినా దిగులు చెందక పట్టుదలతో రిక్షా తొక్కి బ్రతుకు బండిని లాగడం, ప్రతి చిన్న విషయానికి కృంగిపోయి ఆత్మహత్య చేసుకోవాలనే తలంపుతో ఉన్న వారికి ఆదర్శమని చెప్పవచ్చు. రిక్షా బండిలో కట్టెలు వేసుకొని అమ్ముకొని జీవించే మద్దమ్మ తన 2 ఏళ్ల కుమారుణ్ణి కూడా వెంటబెట్టుకొని ప్రతిరోజు బ్రతుకు పోరాటం చేయడం నిజంగా అభినందనీయం. ఈ సందర్భంగా కలిసిన కేబుల్ టీవీ ప్రతినిధితో మద్దమ్మ మాట్లాడుతూ తాగుడుకు బానిసైన భర్త తనను విడిచిపెట్టి వెళ్ళిపోయాడని, కడుపు నింపుకోవడానికి తానే కుటుంబ భారాన్ని తలకెత్తుకున్నానని, ప్రస్తుతం అనారోగ్యంతో బాధపడుతున్న తన తల్లిదండ్రులకు కూడా తానే ఆధారమని చెప్పడం జరిగింది. రిక్షా తొక్కడానికి తాను సిగ్గుపడడం లేదని, మహిళలు విమానాలు నడుపుతున్నప్పుడు తాను రిక్షా తొక్కితే తప్పేంటని అనడం జరిగింది. కడుపు తిప్పలు సార్, నా భర్త సాకలేక ఇడిచిపెట్టేసినాడు తాగి. నేను సాకుతున్నా మా అమ్మను మా నాయన్ని. ఓ పిల్లోడు ఉన్నాడు. ఏం చేస్తాం మనం? కట్టెల వ్యాపారం చేస్తాను. రిక్షా తొక్కుతాను. రోజు 150, 100. నీకేమైనా సిగ్గు అనిపించడం లేదమ్మా? సిగ్గేంది సార్, కడుపు తిప్పలు ఎవరు పెడతారు? అందరూ ఆడ రిక్షా వచ్చిన ఎవరైనా మిమ్మల్ని ఎగతాలు చేయలేదా? ఎందుకు ఎగతాలు చేస్తారు? ఎవరు కడుపు తిప్పలు వాళ్ళు ఎవరేం పెడతారు? ఎవరు పెట్టారు? అంటే ఇప్పుడు మామూలుగా ఆడవాళ్ళు రిక్షా తొక్కాలంటే కష్టం అంటారు కదా? నేర్చుకుంటారులే, బగ్గీలు సైకిళ్ళు అందరంగా మేము వచ్చి నేర్చుకున్నాం. ఉండి పరిష్కరించుకోవడం ఒక మార్గం అయితే, ఎదురొడ్డి పోరాడడం, పరిస్థితులను మనకు అనుకూలంగా మార్చుకోవడం ఇంకో మార్గమని రిక్షా మద్దమ్మ నిరూపించింది. ఎన్నాళ్ళమ్మా ఎన్నేళ్ళమ్మా శోకాల ఈ చీకటి, వేకువ రావాలమ్మా, వేదన తీరాలమ్మా. ఎన్నాళ్ళమ్మా ఎన్నేళ్ళమ్మా శోకాల ఈ చీకటి, వేకువ రావాలమ్మా, వేదన తీరాలమ్మా. ఓ చిట్టమ్మ చిన్నమ్మ చిలకమ్మ సీతమ్మ నా